สบายดีเด้อ สบายดีพ่อแม่พี่น้อง ตอนนี้เป็นเวลา 2 ทุ่ม 26 นาที หรือว่า 9 โมงแลง 26 นาที พ่อแม่พี่น้อง มื้อนี้ก็จิมาเข้าครัว มาเฮ็ดทอดไข่ใส่มันฝรั่งให้ลูกชาย เมนูนี้ก็เป็นเมนูอีกเมนูหนึ่งที่แบบว่าบ่ได้ตั้งใจจิเฮ็ด เพราะว่าหยัง มันค่อนข้างจะดึกแล้ว แต่ว่าก็คือว่าหั่นแหละ สัญญากับลูกชายไว้ตั้งแต่มื้อสวยพี่น้อง พอมาฮอดเวลาแล้วก็ว่าจิทอดไข่ใส่กุนเชียง หรือว่าถั่วลิสงให้ลูกชาย ลูกชายก็บ่กินเด้ ลูกชายบอกแม่เว้ากับลูกว่าตั้งแต่มื้อสวยว่าจิทอดไข่ใส่มันฝรั่งให้กิน มาทวงสัญญาพี่น้อง แล้วเมนูนี้ก็เป็นอีกเมนูหนึ่งที่แบบว่าเป็นเมนูแบบว่าอันของฝรั่งหั้นนะพี่น้อง เมนูทางสเปนว่าซั่นซะ ที่ลูกชายมักกิน ข้อยก็เลยขัดใจบ่ได้ ข้อยก็เลยมาล้างมันฝรั่ง มาปอกเปลือกออกแล้วก็หั่นเป็นตอนน้อยๆ แล้วก็ค้างหม้อกระทะ เอาน้ำมันใส่ แล้วก็เอาอันมันฝรั่งที่ว่าข้อยหั่นอันนั้นลงไปผัด ผัวก็เลยบอกว่าบ่เป็นหยังดอก ข้อยจิไปซอยว่าซั่น ข้อยถามว่ามาซอยหยัง ข้อยจิไปตอกไข่ใส่ถ้วยให้ว่าซั่น โอ้ย แทนที่ว่าจิมาปอกมันฝรั่งให้ข้อยเด้ แต่ก็บ่เป็นหยังดอกพี่น้อง เพราะว่าผัวเฮ็ดนี่มันก็บ่ได้ใจอยู่แล้วว่าซั่นซะ ข้อยก็เลยบอกว่าบ่เป็นหยังดอก ข้อยเฮ็ดเอง ซั่วจิมาหั่น ซั่วจิมาปอก พี่น้องเอ้ย ผัวหั้นก็ช้าขนาด เพราะฉะนั้นแล้วข้อยก็เลยบอกว่า เออ เฮ็ดอันในสิ่งที่เจ้าถนัดซะ ว่าซั่นซะ เพิ่นก็เลยมาตอกไข่ใส่ถ้วย แล้วก็มาตีไข่ให้พี่น้อง ตีจนมันแตกพู้นล่ะ ว่าซั่นซะ แล้วก็บ่ได้เฮ็ดหลายใด เฮ็ดโดยเฉพาะกับลูกกับผัวกินสองคน เพราะว่าข้อยก็บ่ค่อยมักปานใด หลังจากนั้นเนาะ หลังจากก็ผัดมันฝรั่ง หรือว่าคั่วมันฝรั่งแล้วนะพี่น้อง มันสุกแล้วเนาะ ข้อยก็จะเอามันฝรั่งหั้นนะ ขอโทษ เอามันฝรั่งที่ว่าข้อยผัดแล้วหั้นนะพี่น้อง เอามาเทใส่ไข่ที่เฮาตี แล้วเวลาข้อยผัดหรือว่าทอดมันฝรั่งหั้นนะเนาะ ข้อยก็จะใส่เกลือนำเด้อ เกลือข้อยก็จะบ่ใส่หลาย ก็เบิ่งตามคลิปนั่นแหละพี่น้อง ใส่กะๆ เอา ใส่หลายมันก็จิเค็มว่าซั่นซะ หลังจากนั้นก็จะเอามันฝรั่งเนาะ เอามาใส่ไข่ที่ว่าเฮาตีแล้วหั้นนะ ก็จะเน้นๆๆ แบบนี้ แต่ผัวข้อยหั้นนะบอกว่าบ่ต้องเฮ็ดมุ่นหลาย เพราะว่าผัวข้อยเป็นคนที่แบบว่า ถ้าหากว่ากินทอดไข่ใส่มันฝรั่งหั้นนะพี่น้อง เป็นคนที่แบบว่าบ่ค่อยมักแบบว่าให้มันมุ่นปานใดว่าซั่นซะ หลังจากนั้นก็เอาน้ำมันไป หลังจากเทน้ำมันออก เอามันฝรั่งใส่ถ้วยแล้วเรียบร้อยเนาะ เอามันฝรั่งไปเทใส่ไข่แล้วเรียบร้อย ก็คนๆ หรือว่าบี้ๆ ให้มันรวมเข้ากันแล้วพี่น้อง ก็เอาหม้อกระทะที่แบบว่าข้อยทอดมันฝรั่งหั้นแหละว่าซั่นซะ ก็มาเทใส่หม้อ เมนูนี้ก็เมื่อก่อนข้อยบ่ได้ไปเฮ็ดงาน ข้อยเฮ็ดดุดุใด เพราะว่าหยัง เป็นเมนูที่แบบว่าลูกกับผัวค่อนข้างจะมักว่าซั่นซะ พ่อแม่พี่น้อง หลังจากนั้นก็ค้างหม้อกระทะ เอาไข่เทลงไปแล้ว ก็ข้อยบ่ได้เฮ็ดให้มันสุกหลายใดพี่น้อง เพราะว่าหยัง ครอบครัวข้อยเป็นคนที่แบบว่าทอดไข่นี่ห้ามสุก ถ้าสุกเกินขนาดนี้ก็จะบ่กิน ก็จะเป็นประมาณนี้พี่น้อง